তোর বাপরে শ্বশুর আব্বা কইতে গেলে যে আমার বাপরে শ্বশুর আব্বা কইলে তে একটা পিটা দিব গো। কে রে, তুমি কিতা অত বছর ধরি তুমার আব্বারে আব্বা ডাকি অভ্যাস অইছে না? ইয়াদ থাকে না বে, কারে আব্বা কমু আর কারে তো শ্বশুর আব্বা কমু। আজকে বিকেলে চিঠি এসেছে, আমার বন্ধু চিঠির কোণে লিখে দিয়েছে, ভুলো না, ভুলো না, ভুলো না আমায়, আজকে বিকেলে চিঠি এসেছে। পাইছলা নি? কিতা? দিছলাম দে। কিতা দিছলা? দেখো চাইন ফিল্লার ফুড়িতে বুঝে না। ও, কইতরটা। ইয়াল্লা, রাইন্দা খাইছি, যে মজা লাগছে। কিতা করছত? কে রে, রাইন্দা খাইছি? ও ফুল্লার ফুড়ি, কইতর কি তোরে রাইন্দা খাইবার লাগি দিছলাম? মা, তে কেরে দিছলা? তোরে দিছি কইতরে টেঙ্গের মাঝে চিঠি বাইন্দা পড়তে, চিঠিটা খুলিয়া, আর তুই আমার কইতর খাইলাইছস জবো করিয়া। ইয়াল্লা, আমি আরো কইতরটা বুঝি দিছি, আমি তো উখাই যাইতেছি গে, এর লাগি বুঝি রাইন্দা খাইতাম। ওই ওগো, তুই যে উখানি উখাইছত, তোরে খাওয়া তুলদা লই যাবো টুটো করিয়া। ওইসে না জানি একটা কইতরে খাইলিছে, এর লাগি অতলা হতাও নাই জানিতা। তে তুই আমার কইতর খাইলে কেরে বে? বাচ্চা উম দিতাছে কইতরে, ডিম পাইরাছে, বাসার মাঝে ইটা খাইলিছত। আমি জানি, তুমি তো এটার পাওয়ার মতো আবার চিঠি লিখে দিবা। তে চিঠি কিতা করছ? চিঠি? এ? আব্বার বালিশের তলে নিয়া থুইছি। দেখো চাইন কারবারটা। তুই খালি আজাইরা দরবার লাগাস। এদিন একবার তৈবার ফুলারে যে চিঠি পাঠাইছি, তুই কিতা করছত? কারেন্ট বিলের কাগজ মনে করে তোর বাপরে না দিলাইছত। ও, কেডা জানে? তুমি কি লেখকর ঘরর লেখক, আবার চিঠিও লেখতা পারো? না বে, আমি তো লেখছি না, লেখাইছলাম সাইমারে দিয়া। ও, তুই কিতা লেখছিলা? চিঠিত? ও। চিঠিত লেখছি, "I love you." I love you too. দেখো চাইন, অখন না বে, চিঠির মাঝে লেখছিলাম। ও, তে আর কিতা লেখছিলা কও না? আর? ও। আর লেখছি, "I miss you." ইয়াল্লা, তুমি আমারে অত মিস করো? তে তোরে যে মিস করি গো। ইয়া, আমিও মিস করি তুমারে। তুই ঘুম বালা করস, আমি তো হুনি না। তুমারে কওন লাগবো নি তা, তুমি আমার চোখের ভাষা দেখে বুঝো না? তোর নমুনা বুঝলাম না, ওদিন আবার চোখের নমুনা বুঝতাম। ওইসে, আর কিতা লেখছিলা কও? আর লেখছি, "I hate you." কিতা? "I hate you." তুমি আমারে পছন্দ করো না? দেখো চাইন, তোরে তো পছন্দ করি অইবে। তাইলে "I hate you" তে লেখলা? ইটা লেখলে কিতা অয় আবার? ইটা মানে আমি তুমারে পছন্দ করি না। কেরে, তুই আমারে পছন্দ করস না কেরে? আরে আমি না তো, চিঠির মাঝে লেখছো তুমি ইটা। "I hate you" মানে? "I hate you" মানে অইছে আমি তুমারে পছন্দ করি না। দেখছত নি? সাইমা আমারে লেখাইছে ইটা। আমি কই, কয়, "I hate you" লেখ। আমি "I hate you" লেখলে কিতা অইবো? কয়, "I hate you" লেখলে অইলো ডাবল ভালোবাসা। ও, ডাবল ভালোবাসা, বুঝো না কুস্তা? কিতা? সাইমা বালা পা, তুমিও বালা পাও, ইটা অইছে ডাবল ভালোবাসা। ইয়েও তোরে বালা পায় নি তে? ও, বালা পা তো। তে উদা উদি আমারে কেরে লাইনো খাড়া করে থুইছত? তুমারে লাইনো খাড়া করে থুইছি, মানে আমি তো তুমারেই বালা পাই। তে আবার দি কছে ও তোরে বালা পায়। আরে ইয়েও তো বালা পা, খালি ইয়ে বালা পা, রাসেল ভাইও বালা পা, সুমন দেওয়ানও বালা পা। ও মাই গো, আছইন তিয়া? তে আমারে তো মেলা মানুষই বালা পা, খালি দিকে আমি পাত্তা উত্তা দেই না, তুমারে বেশি বালা পাই। তে তো মনে তুই তলে তলে টিহই টেম্পু চালাস। আর আমি জিগাইলে কস হরতাল। মা, তে প্রেম করলে কিতা, ইতা কিতা আমার বয়ফ্রেন্ডে কও নি তা? তে তুই মনে আছুই প্রেম করস গো। আরে করি না, এরারে তো ঝুলাইয়া তো রাখছি, যদি তুমারে বিয়া না করি তখন কা করমু? ওই, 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 লাইনো রাখিস। তুমি কেমনে জানি কথা কও, মনে আমারে বালা পাও না। না, তোরে বালা পাই না। কেমনে দি কথা কইতাছো? তে তুই দি ইয়ারার কথা আমার সামনে আয়া কস কেরে? তুমিও তো কথাটা তুললা, এর লাগি তুই কইছি। তুমি জানো না, সাইমার তো এ দুঙ্কা ইয়ার বাপরে আমার বাপের দ্বারা পাঠাইছে বিয়ার প্রস্তাব দি একবারে। আছইন নি তিয়া? ও। ইয়ে করে প্রস্তাবে পাঠাই দিছে? তে তুমি জানো না নি তে? তে অখন আমি কিতা করতাম বে? তুমি আবার কিতা করতা? তুমি বইয়া থাকো ঘরের মাঝে। তুমি যাই রূপালীরে বিয়া কইরা লাও। মা, এর কথা আবার তোরে কেডা কইলো বে? এর কথা কেডা কইছে? সাইমা কইছে? দেখছো নি কারবার, ইয়ে তো দরবার লাগাইবার লাগি কিতা করে গো? দরবার লাগাইবার লাগি না, বুঝি না কুস্তা। আর হতা হতা হুনছি, বাজার গাছের তলে যায় প্রত্যেক দিন আছরতে দেখা করো। উতা জানি না নি তে, সব জানি। মাই দিবে রৌগুল, তুই আবার খবর রাখি, তা আবার কেডা কইলো? আর খালি ইডাও না, এ? জসিমার বউর লগে যে ধরা খাইছলে, ইডাও জানি। এই আজাইরা মাত মাতস কেরে খালি? মা, জানি না নি তে। আমি উদা একদিন গেছি, একদিন গেছি এরা ভাই। একদিন গেছলা, কার বাড়িত গেছলা? ওই জসিম ভাইর বউর ধারে। ও, জসিম ভাইর বউর ধারে একদিন গেছলা। আর শফিকের বউর ধারে কেডা গেছলো? কম মাত গো, মানষে হুনবো, ইতা আবার ইতা কস কেরে তঙ্কা? মানষে হুনলে কিতা অইছে? মানষে হুনলে হুনক দেন। আমি তো সব কিছু হুইন্না তুমারে বালা পাই। আচ্ছা, অখন কিতা করতাম ইটা ক? কিতা করতা? যদি বালা চাও, তাইলে যাই আমার বাপের দ্বারে বিয়ার প্রস্তাবটা পাঠাইও। খালি আমি দিকেনে তুমারে বিয়া করতাছি, আর কুনু ফুরি অইলে জীবনে বিয়া করলো না। অতলা জানার পরেও। খালি দিকেনে তুমি একটু বেক্কল উক্কল, এলিগা নাচাইতা পারমু দেখিয়া। ও বুঝছি, তে এক কাম করি, তোর বাপরে গিয়া আমি আজকু গিয়া কই। তে কইমু, কই রে বউ, ফুলমা ভাই, তুমার ফুরিটা আমার যে বালা লাগে। কিতা, তুমি আমার বাপরে ভাই ডাকো? তে কিতা লাগতাম তোর বাপরে? আমার বাপ তুমার অর লাগবো, বুঝছো, বিয়া করলে। ও, তে বালা অইছে, তে কইমু, কই রে বউ, ওর ঘরে ওর। তুমার ফুরিটা আমার অইছে, চুপ থাকো। কেমনে কথা কও? এমনে কথা কও রে, সম্মান দিয়া কথা কও, বাপের মতো। কিতা কইতাম তে? আব্বা হটে রাখবা। কারে? আমার আব্বারে। এই, তোর বাপরে কেরে বাপ ডাক? আমার বাপ আছে না? আরে, তুমার বাপ থাকলে কিতা অইছে? অররে মানুষে আব্বাই ডাকে। অররে? ও। তে তুই আমার বাপরে কিতা ডাকবে? তুমার বাপরে তো আমি আব্বা ডাকমু। এই, এবার মানষে কইবো না, কইবো বলে দুই বাপের ঘরে, দুই বাপের ঘরে। আরে, ইটা অইছে আমার শ্বশুর আব্বা। সবার একজন শ্বশুর আব্বা থাকে, বুঝছো? বিয়া না অইলেও থাকে? আরে, বিয়া করলে তুইও, সম্পর্ক, নতুন সম্পর্ক। ও, বিয়া করলে শ্বশুর আব্বা? ও। আব্বা, শ্বশুর আব্বা। আব্বা, শ্বশুর, আবার দি ফেস লাগিয়া যাবো গা। ফেস লাগতো না, যখন তুমি আমার আব্বার সামনে যাইবা, এমনি অটোমেটিকলি আয়া পড়বো। তে তোর বাপরে শ্বশুর আব্বা কইতে গেলে যে আমার বাপরে শ্বশুর আব্বা কইলে, তে একটা পিটা দিব গো। কে রে, তুমি কিতা অত বছর ধরি তুমার আব্বারে আব্বা ডাকি অভ্যাস অইছে না? ইয়াদ থাকে না বে, কারে আব্বা কমু আর কারে দে শ্বশুর আব্বা কমু। অইছে, তুমার আর অতলা কইয়া লাভ নাই, তুমি আমার বাপের সাথে বেশি কথা কওন লাগতো না বিয়ার পরে। আচ্ছা, তুই যে দিন না চিঠিটা দিলে তোর বাপর দ্বারে, তোর বাপে যে দিন আইবার সময়, বাজার আইবার সময়, আটকা দি আমার সামনে আইতাছে। আমি কইতে বেটা যখন আমার বেটার ফুরিরে যখন বিয়া করমু, তে একটা সালাম অই যাই। খালি আসসালামু আলাইকুম সালামটা খালি দিছলাম গো, আর তোর বাপে জুতাটা উড়াই মারলো আমার পিঠো। ইয়াল্লা, ওই যে চিঠিটা দিকা লাইছে, তুমি এদুকা চিঠিতে পাঠাইছলা কদিন আগে, ইটাও দিকা লাইছলো। ওই তোর বাপ আমার পিঠটার মাঝে জুতাটা উড়াই মারছে। তো তুমি আবার আব্বার সামনে পড়ো কি লাগিয়া? আবার যা সালাম দিত। তুমার আব্বারে পাঠাইও, তাইলে বিয়া দিব, নাইতে বিয়া দিত না তুমি গেলে। হে, আব্বা বিয়া করতেন, আমি এনে বিয়া করতাম। আরে, মনো করো যে ওই বিয়া করে মুরব্বি লাগে না, মুরব্বি ছাড়া বিয়া দিলা। ঘরের গার্জিয়ান লাগে না। ও, আব্বারে পাঠাইন লাগবো তাইলে। ও। আচ্ছা। আচ্ছা, তো তুমার আব্বারে পাঠাইও, বুঝছো? আজকে ওই গেছে আব্বারে পাঠাম আমি, যা। আচ্ছা তে, আর আজকের পর থেকে দেও করতাম না তুমার সাথে। কে রে? কেরা আবার জানো না ইতা? তুমার সাথে একবার মনো করো দেখা অইলে বাসর রাইত অইতো। এই, ইতা করো কে রে? ইতা করলে আমার যে শরম করে। অইছে, তুমার যে শরম গো। বিয়াটা করো খালি একবার, এরপরে তা দেখো। মা, কে রে? শরম লাগতো না, ই সময়? আবার ওখানে যা তা হোস গো, বিয়ার পরে জানি কিতা করবো তুই? কিতা করবো তুমারে? আচ্ছা, তে যা। আচ্ছা, তে যাইগা। আচ্ছা। তুই কিতা বুঝাইতে গো আমারে? দেখবে না, তোরে কেমনে বুঝাই, বিয়াটা করিলে এরপরে বুঝবে। ধন্যবাদ সবাই।